హాయ్ హలో గైస్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో వర్షాకాలం అయితే స్టార్ట్ అయిపోయింది. సో వైజాగ్లో అయితే మార్నింగ్ ఫుల్ వర్షం పడ్డది. సో ఈ వర్షాకాలంలో అయితే పిల్లలకి జలుబు దగ్గు జ్వరం అనేది కామన్గా వస్తూనే ఉంటాయి కదా. బాగా సీరియస్ ఉంటేనే డాక్టర్కి కన్సల్ట్ అవ్వండి. సో కామన్గా ఇలా లైట్గా ఉంటే ఇలా అయితే ట్రై చేయండి. సో నేనైతే మా పిల్లలకి కొంచెం లైట్గా ఉందని నేనైతే ఇలా ట్రై చేశాను. తమలపాకు మీద విక్స్ వ్యాపోరబ్ ఉంటుంది కదా, బోత్ ఆఫ్ సైడ్ స్ప్రెడ్ చేసుకొని బోత్ ఆఫ్ సైడ్ ఇలా గోరువెచ్చగా అయితే కాల్చుకోవాలి. చిన్న పిల్లలు అంటే 2 ఇయర్స్ లోపు పిల్లలకైతే విక్స్ బేబీ బామ్ ఉంటుంది కదా, సో దాన్ని స్ప్రెడ్ చేసి పెనం మీద అయితే కాల్చుకోండి. ఇలా కాల్చుకున్న తర్వాత అయితే హెడ్కి ఒకటి, చెస్ట్ దగ్గర ఒకటి అయితే ఇలా పెట్టండి. సో మొత్తం పూర్తిగా తగ్గిపోతుందని అయితే నేను చెప్పట్లేను. సో కొంచెం రిలీఫ్గా ఉంటుందని అయితే నేను చెప్తున్నాను. నేను ఇలా ట్రై చేశాను, పిల్లలకు కొంచెం రిలీఫ్గా ఉందని అయితే అన్నారు. సో ఆ తర్వాత నా నైట్ రొటీన్ అయితే నేను చేసుకున్నాను అన్నమాట. నేను ఎవ్రీ నైట్ కాకపోయినా వీక్లీ 2 టైమ్స్ అయితే ఇలా చేసుకుంటాను. పారాషూట్ ఆయిల్ ఉంటుంది కదా, సో దానినైతే నేను హెయిర్కి పెట్టుకొని చాలా 1-2 మినిట్స్ పాటు నేనైతే ఇలా మసాజ్ చేసుకుంటాను అన్నమాట. 10 మినిట్స్ వరకు అయినా మసాజ్ చేసుకుంటే కొంచెం రిలీఫ్గా అయితే అనిపిస్తుంది. మసాజ్ చేసుకున్న తర్వాత నేనైతే ఇలా కొప్పులాగా చుట్టుకున్న తర్వాత అయితే నైట్ అంతా నిద్రపోయి మార్నింగే హెడ్ బాత్ చేసుకుంటాను. బాయ్.